పారు, పారు, నీకోసమే వచ్చాను పారు. నీకన్నా ముందు నీ ఉత్తరం వచ్చిందిగా. క్షమించు పార్వతి, అదేదో ఆలోచించకుండా రాసేశాను. ఆ తర్వాత ఆలోచించాను, నీకు ద్రోహం చేస్తున్నానని, నువ్వు లేకుండా నేను బ్రతకలేనని. అదంతే అనవసరం. అవును పారు, జరిగింది ఏదో జరిగిపోయింది. ఇప్పుడు అమ్మా నాన్న ఎలాగైనా ఒప్పిస్తాను. లాభం లేదు. ఏ? నీకేనా అమ్మా నాన్నంది? నాకు ఉన్నారు. వాళ్ళ ఇష్టాలతో పని లేదనుకున్నావా? అదేమిటి పారు, వాళ్ళకి ఇష్టమేగా? లేదు, ఏమాత్రం ఇష్టం లేదు. పోనీ నీకు? నేనా? నిన్ను పెళ్లి చేసుకోవడమా? పారు, ఏ భయపెడుతున్నావా? నేను నిన్ను భయపెట్టడం? అంతకన్నా నీకేం తెలుసు? చిన్నప్పటి నుంచి ఇలాగే భయపెట్టావు, నేను భయపడుతూనే వచ్చాను. పారు, అంటే నేనంటే నీకు భయం తప్ప ఇంకేమీ లేదా? లేదు. నిజం చెప్పు పారు, అంతేనా? నిజమే చెప్తున్నాను. నీ మీద నాకేమాత్రం గౌరవం లేదు. పోనీ ప్రేమ, అభిమానం? ఏదీ లేదు, ఉండాల్సిన అవసరం లేదు. నిన్ను చేసుకుని ఉంటే గొప్పింటి కోడల్ని అయ్యేదాన్ని. ఇప్పుడు ఇల్లాలని అవుతున్నాను. నన్ను చేసుకోబోయేవారు ధనవంతులు, శాంత స్వభావాలు. నా మేలు కోరే నా తల్లిదండ్రులు నీలాంటి మూర్ఖుడికి, చపల చిత్తుడికి నన్నే పరిస్థితుల్లోనివ్వరు. ఇంత అహంకారమా నీకు? ఏ, నీకున్నప్పుడు నాకుండకూడదా? నీకు రూపం ఉంది, కానీ గుణం లేదు. నాకు రూపం, గుణం రెండూ ఉన్నాయి. పెద్ద జమీందారువనేగా నీ గర్వం. ఇక మీద నేను జమీందారిని. నీకన్నా నేను ఏ విధంగానూ తక్కువ కాను, తెలిసిందా? నన్ను అనవసరంగా రెచ్చగొడుతున్నావు. నా కోపం వచ్చిందా? ఏం చేస్తావు? ఒకనాడు అర్ధరాత్రి వేళ నీ గదికి వచ్చానని అపనింద వేస్తావు. ఈ పెళ్లి చెడగొట్టాలని చూస్తావు, అంతేగా? ఎంత పని చేశావు దేవుడా. పారు, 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 నీకు తెలుసుగా నేను ముక్కు ఒప్పినని. తెలిసి ఎందుకు నన్ను రెచ్చగొట్టావు? చూడు పారు, ఇలా చూడు. గాయం మాసిపోతుంది, కానీ మచ్చ మిగిలిపోతుంది. చంద్రునిలో మచ్చల ఇది నీకు శాశ్వతంగా ఉండిపోతుంది. అనుక్షణం నన్ను గుర్తు చేస్తుంటుంది. నువ్వు నన్ను మర్చిపోలేవు పారు, మర్చిపోలేవు. దేవుడా, దేవుడా, నన్ను క్షమించు దేవుడా. పారు, ఒక్క మాట చెప్పు, ఆఖరి మాట. నేనంటే భయం తప్ప నీకు ఇంకేమీ లేదా? చాలు పారు, ఈ సమాధానం చాలు. మాటల్లో చెప్పలేనిది మనసు చెప్తుంది, మనసు కన్నీళ్లతో పలుకుతుంది. వస్తా పారు. సన్నజాజి పక్క మీద సంకురాత్రి, మొగుడు పెళ్ళాలుగా మొదటి రాత్రి, పెదవులు అడిగిన రుచి రాత్రి, కౌగిలి అడిగిన కసి రాత్రి, కవ్విస్తున్నది చలి రాత్రి, కవ్విస్తున్నది చలి రాత్రి. సన్నజాజి పక్క మీద సంకురాత్రి.